ว้าวว้าว my god ว้าวดึงดูลัดกัดทืดว้าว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 พลึกลึกบึ้งว้าวโอ้ my god ว้าวว้าวว้าวชูป๊อปบึ้งว้านี่โอ้ว้าวงองชูว้าวno Bruce said something about you having to take us all to brunch. Oh, see, now that's cool. That's wow ว้าว้าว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 
ว้าวว้าวแม่อ้าแม่เอ๊ะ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 ว้าว